여러분, 아두두적시입니다. 저희는 지금 멕시코의 유카탄반도 칸쿤 옆에 있는 플라야데 까르멘에 와 있고요. 이곳 천혜의 자연 환경을 이용해서 만든 어마어마한 워터파크가 있다고 해서 그 길을 가는 게 있는데요. 지금 소피가 초조한 이유는 늦었습니다. Yes, yes. And what time they wanted to meet you? Seven. But I'm 4 minutes late. It's fine. Yeah, it's fine. Gracias. 다행히 안전하게 저희 버스를 탈 수 있게 된 것 같고요. 이걸 보여드려야 되는데 어제 두님이 패션... 코디를 다 했거든요? 이게 아니에요. 갑자기 바지가 없어져가지고 죄송합니다. 진짜 나 굉장히 심각하게 고민했어요. 아침에 이렇게 나갈 수 없다. 이전까지는 저희가 항상 우리 차로 그냥 가버리면 되니까 아침에 그냥 여유 좀 부리다가 갔었는데 이게 극기훈련 스타일에 약간 익숙하지 않아가지고 여기 택시 요금표가 있는데요. 세라 어딨어? 800페소 한 7만원 나왔대요. 큰일 날 뻔했다 진짜. 칸쿤 이 동네가 미국인들이 최고로 꼽는 관광지로 유명한 곳이잖아요. 보니까 칸쿤에 있는 호텔이나 그런 것들도 막 다 올 인클루시브 모든 것이 포함되어 있는 이 동네의 트렌드인 것 같더라고요. 지금 우리가 가는 워터파크? 아 근데 여기도 올 인클루시브래요. 먹는 거, 뭐 입는 거, 싸는 거 뭐 그런 거 걱정 안 해도 된다 그래가지고 어마어마하답니다. 아까 엑스칼렛이라는 이 동네 엔터테인먼트를 담당하고 있는 거대한 회사가 있는데 되게 다양한 워터파크들을 운영을 하더라고요. 엑스플로라는 완전 익스트림 버전, 엑스칼렛이라는 동물원 느낌의 아무튼 다양한 게 있는데 지금 여기는 그중에서 가장 자연 위주의 인공적이지 않은 느낌이 많은 곳이 이곳이라서 이곳 선택을 했고요. 기대를 제대로 하고 있습니다. 어제까지 되게 신났었는데 지금 셔틀이 와야. Vengan de este lado, por favor, se forman los por aquí, listos con su familia. Dígame, ¿cuál es su nombre? No me dijeron. Hola. Your name, please. Sofía Soyang. Sofía. Who's your name? And who's this? No? Sofía Soyang. Did you check which one? Sorry. Aurora Díaz Anguiano. No. No. This was for. Did you check with the other person? Brown? No. Brown uniform? He said he's only for Chinese. Let me see. But did you ask if your name was in his list? No, because I'm not going to Chichen Itza. Because we shared transportation. Yeah, I didn't know. No worries. Let me see where is this reservation. Now we'll leave. Wait for me here, okay? Okay, thank you. 탈 때까지 안 심하면 안 되는 게 맞아요. 그러네. Just give me a few minutes. Buenos días, caballero. ¿A nombre de quién está la reservación? You are not on my list, and I already told with our reservation area, and they don't see your ticket. So you need to talk with your agency, and they are gonna give you the answer. Okay? Perfect. So, okay, familia, vámonos a la transportación, por favor. 제가 원래 여기 티켓을 인터넷으로 구할 수가 있는데 시내로 나와서 투어들을 통해서 알아보니까 가격이 조금 더 싸더라고요. 셔틀까지 포함해서. This is Sophia. We came here at the meeting point and we waited. They say we are not on the list, not on any of the agents. (웃음) 저는 항상 뭐든지 직접 끊어가지고 와가지고 이렇게 막 기다리고 체크하는 거에 익숙하지 않은데 하게 될 거예요. 기분 좋아야 돼. 스트레스 너무 받지만 기분 좋아야 돼. 기분, 오늘 기분 좋아야 돼. (웃음) 오늘 기분 좋아야 돼. 어쨌든 해결될 거예요. 지금 시간을 더 버리는 게 너무 아깝다. 그러니까 우리 5시 반쯤에 셔틀 타려면 아니야, 5시간 놀아도 죽을 것 같이 힘들 거야. 사실 저희가 익스트림 안 하고 지금 이걸로 한 이유는 너무 힘들 것 같아서 그 셀라가 제일 좋대. 전반적인 평가들이 제일 좋아요. 어차피 인공적인 것들은 두바이 막 그런 데 가면 어마어마한 것들 즐길 수 있을 것 같고 칸쿤에 왔으면 가장 칸쿤다운 느낌을 찾아야 되는 게 맞는 것 같아요. 근데 언제까지 기다려야 되는 거야. 이거 한 시간에 그냥 뭐야 이 가이드를 잡으래. 또 잡아야겠다.
자기 가이드가 여기로 오고 있다고 저 여자를 잡으라는데 무슨 소리지? 말도 안 돼. 못 잡아. 사람들이랑 떠나는데 그럼 우리 때문에 다른 사람들이 다 기다려? 진짜. Our guide said we have to follow you and he said his person's coming here. She's now texting with him. But that's what they mentioned. That you need to call your agent. Yeah, yeah. The agent said maybe you can talk with him. The agent? Yeah. Drive you to the park because you don't have a ticket, official ticket for me. That's the answer that says the agent will he drive you to the park. Make sure that he drives you to the park. Just be careful with the door. No. And the I please stop the guide from asking Chris. Please stop the guide from asking Chris. Yeah, right. Pero no los tengo en mi lista, ¿sabes? ¿Cómo se llama? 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 그 입장 시간이 아침 8시부터 저녁 6시까지더라고요. 시간 반짝이 차야 되는데 우리 도착하자마자 들어갈 때도 정이 나는데 어제 소피가 어제 벽을 내고 택시까지 타고 갔는데 아니야 괜찮아 소피 괜찮아 해결이 될 것 같아. 친구들이 스트레스 받고 있어요. 그냥 우리는 주어진 상당에서 최선을 다해 놀아요. 이럴 거면 진짜 아니다 괜찮아 지금 제가 스트레스를 덜 받는 이유는 지금 이 상황에서 저까지 스트레스 받으면 진짜 말도 안 되는 상황인 것 같긴 해요. 진짜 우리가 혼자 못 가는 사람들도 아니고 오케이 얍 오케이 내가 밀어도 오케이 그냥 모기 물고 계신데 잡아주고 싶다 모스키로 La cucaracha, la cucaracha, ya no puede caminar. La cucaracha, la cucaracha. Now I'm going to send them by taxi. Okay. 아, 해는 진짜 예쁘게 뜬 게 아니라 잔인하게 떴네요. 여기 진짜 좋거든요. 투어 체. 세 fue. 오케이. 호텔에서 올 인클루시브로 해서 가시는 분들은 정형화 되어 있기 때문에 지금 같은 변수들이 많이 생기지 않을 것 같아요. 그냥 직접 다니는 게 나은 것 같습니다. 엑스칼레, 엑센스, 엑스플로러, 요셀하, 35. 와, 그냥 동네를 다 드셨구나, 야, 엑스칼레지. 맞아, 시발바. 물고기. 오케이, 셀하. Can I see your purchase? So you bought it with transportation. You missed it. Okay. So with this, you're gonna go. 여기서 티켓을 직접 끊으면 $124예요. 저희는 호텔 포함해서 $120. 아니야. 하나도 안 예뻐. 이건 진짜 안 예쁘다.
우와. 여기서 좀 더 아래로 내려가면은 툴룸이라는 마야 시대의 유적지 마을이 있어요. 자, 이게 저희가 오늘 돌게 될 셀하예요. Activities in pink with the square over here is included. Activities in blue with the square over here, they have an additional cost. In case that you decide to book some activities, we'll be over here in that area. Welcome. You scan the bracelet there. Se los acaban de dar. Fue urin. Fue urin. 왜 자꾸 우린 변수야? 나 변수 싫어. 안 좋아해. 가오리. 가오리인가 돌핀인가? 우와. 진짜 크다 얘. 락커에 가방을 좀 넣어야 될 것 같아. 우와, 이거. 오. 도망간다. 귀찮게 하지 말래요. 가자. 도장 찍어주나 봐요. 돌핀 트랙. 그런 거 좋아해요? 절대 안 좋아하지. 아, 기념 주화 같은 걸 주나 봐요. 돌고래에 대한 얘기들이 계속 써 있어요. 그리고 얘는 뭐지? 락커? 지갑 좀 꺼내고. 모든 준비를 마쳤습니다. 총 몇 시간을 우리가 보내야 되지? 8시간. 술루 비스타에서 대사는 어떻게? 오케이. 초반엔 좀 길을 헤매야 되네. 스팅레이 인카운터. 돈 내야 돼요. 닥터피쉬 하는데요. 피쉬 테라피. 그럼 우리 1분만 테라피 받고 갈까? 아, 돈 내야 돼. 음료수 마실. 음료수. 10시 반부터. 아, 시트릭 디스커버. 우와. 왜? 무서워지는 거였어. 그래. 내가 망가뜨렸어. 어머. 일부러 그러는 거지? 아니야, 아니야. 나 안 하고 있어. 나 안 하고 있어. 돌고 나서 힘들면 와가지고 여기서 쉬는 거구나. 아, 이거 땡기면 샤워되는 거다. 나 왼발 좋아. 튜브도 탈 수 있는데? 우와, 엄청 시원해. 여기가 캐리비안 베이다. 우와. 잘못 왔네? 어, 그래? 저기를 가야 되는데? 아, 그러네. 와, 근데 미쳤어요, 그냥. 우와. 아, 뭐 한 거야? 얘가 도망갔어요. 아, 진짜? 돌이 아니었어? 팔은 왜 돌리는 거야? 와, 우와. 가자, 저기로. 마시멜로 갔다. Are you going to slide? Yeah. I give you the locker. No camera. No cameras and the shoes too. You need to come. Okay. Hola, ¿qué tal, familia? Bienvenidos. 형이 나 찍고 올게. 방 내려왔는데요. 진짜 죽는 줄 알았어요. 여기가 내려오는 곳인데 쭉쭉쭉 내려오는 것까지만 해도 감당이 되겠다 하는데 와, 여기 아래에서 내려오는데 정신줄 났어요. 일단 사람들 내려오는 거 한번 보자. 어 뭐야? 정신 차리네? 왜? 다 잘, 어, 나 저렇게 내려왔어. 어, 나 이런 식으로 내려왔어. 근데 이분은 V함선 내려오셨어요. 아, 파란색이 있네. 어, 소피도 하얀 걸로 내려왔죠. 네, 계속 이런 식인가? 아닌데 오픈 하늘이 시작되면서 이렇게 되면서 이렇게 뒤집혔어요. 갑자기 이렇게. 뭐야? 만화에서 봤던 앵무새다. 다리 못 꺼놨나? 아니, 안 도망가 왜? 안녕. 여기도 있어요. 아이고야. 안녕. 어, 다리 묶여있네. 그러니까. 엄청 그렇다. 얘는 안 묶여있어. 아니야, 묶여있어. 링이 있어요. 그러니까 링. 아, 링만 있고. 어. 어, 안녕. 안녕. 올라. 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 야. 어, 제가 야 따라했어요. 들었죠? 어, 그러네. 여기 마야의 집이래요. 우와, 불도 피우고 있어요. 저는 지금 그들은 고추를 먹었었고 수박 옥수수탕을 만들려고 하는 중이에요. 계속 쌓이네. 아보카도 먹는 거 봐. 모래를 갈아 먹는 거예요? 그렇죠. 그 수박탕에 넣을 거거든요. 나 넘어진다. 넘어진다. 폴 왈드. Let's go. 와, 엄청 부쩍부쩍해요. 여기 긁혔어요. 여기 옷도 살짝 씌워졌어. 자, 여기 부페가 어떻게 생겨먹었는지 한번 볼게요. 일단은 상큼한 열대 과일즙을, 우와, 그리고 나초,
치즈, 저기 채소들, 소스들, 디저트, 멕시칸 스타일 양념인가봐요. 그 외에 기타 요리들이 있습니다. 화려하다. 주스까지. 저의 메뉴입니다. 밥하고 샐러드하고 여기 이거 나초를 진짜 이렇게 묵묵하게 요리로 만들어 놓은 거 정말 이해 안 돼요. 소세지, 야채, 과카몰리. 뭘? 근데 그도 그럴 거지. 내가 저기 꿀을 뿌려. 우리 건데 지금 얘가 뺏어 먹고 있어. 아. 한 마리 더 있네. 아이고야. 올해 안 쏘여봤어요? 나 한 번도 안 쏘여봤어. 그러니까 안 무섭다 그러지. 꽃신아들 빼불로 해서 아침 식사를 마쳤고요. 우와, 벌써 저기 나가서 수영하는 사람들이 있어요. 젊은이 물고기. 열대어 한 번도 못 봤나, 서피? 여기 물이 왜 이렇게 길어? 여긴 좀 더러운 거야. 여기인가 보다, 병원이. Some kind of bandage? Do you want a bandage? We have bandage. Before you go into the water, remove them, and at the end of the day, you can come back, and then we do another cleansing of the wound, and then we apply another bandage. Thank you very much. You're welcome, ma'am. 여기 너무 춥다. 에어컨을 너무 빵빵히 틀어놓으셨다. 엄청난 쾌적함을 즐기고 있더라고요. 와, 여기 그릴이야. 우와, 맙소사. 저는 점심이래요. Can I have tequila sunrise? And one beer. 카시스 시럽이 숨어있어요. 석류 같은 열매 베이스의 리큐어인데. 그러네. 이렇게 생이 섞여요. 맛있네. 이제 사람들 나온 거 봐요. 빠글빠글해졌어. 지금 저희는 자전거를 빌리는 곳이 있다 그래서. 마친 기차 도착했습니다. 신나네요. 오케이. 앞으로 가다가 아 이렇게 바닥이 보여요? 여기는 무슨 곰발바닥 같은 게 있고요. 저쪽으로 가면은 여기는 무슨 오리발바닥 그리고 여기 새발바닥. 진짜 디테일이 장난 아니다. 도착한 이곳은 Beginning of the River. 뭔가 헐렁하죠? 오케이. 하필 일간 숨쉬는 편한데 너무 답답하네. 후, 장비 장착 완료. 아, 근데 물 진짜 깨끗하다. 사람들 빠글빠글한 거 봐요. 물건 보관이 안 되네. 그냥 쓸려가는 거야, 이렇게? 뭐야. 아, 이거 너무 통제 안 되는데? 아, 이렇게 나무를. 이거야. 하나, 둘, 셋. 우와, 좋아. 이게, 여러분, 손흉이었어요. 좋아. 오케이. 오케이. 재밌다. 재밌어. 우리 따라잡았어. 뭐야, 이렇게 난리였어. 범퍼카야. 와, 근데 물이 너무 깨끗해서 들어가고 싶다. 아, 몸을 좀 적셔야겠어. 빠르다. 뭔가 정적이고 편안한 레크레이션인지 알았는데 되게 도깨비 시장 느낌이다. 서로 인사하고 눈 마주치고 오케이 내가 밀 수 있어. 내가 저 사람들까지 밀 수 있어. 어이구 어이구 미안. 원숭이 저기 돼 있어. 난 원숭이보다 사람이 대박이다. 뭐야 이거? 되게 완벽해. 좀 다리가 좀 뜨겁긴 하다. 아 다이빙 하는 곳이야? 네. 한 명은 물에 오 뛰었어. 어 모기. 어 진짜? 어 카메라로 눌러주겠어. 소피 해볼래? 우와 차가워. It's okay. 땡큐. 줄 서 얻는 가자, 줄 서. 오케이. 어. 자, 1인용을 타고 가는 거예요. 약간 인간이 얼마나
부질없이 살아가는 걸 볼 수 있는 현장인 것 같아요. 도대체 왜 뛰는 걸까요? 저 피자 뒤에 있어요. 하나, 둘, 셋, 짠! 재밌었어? 머리 깨질 것 같아. 본인 점프도 한 번도 안 해봤나? 재밌다 그래도. 무섭네. 어? 무서워? 저 무서워요. 되게 아무것도 아닌 것 같아 보였는데. 빨리. 나 시원하다. 그 물고기가 아닌데. 뭔가 다음에 새라 오시는 분들은 순서를 반대로 하는 것도 방법일 것 같아요. 저 이 많은 사람들이 다 어디서 온 거야? 갈수록 줄이 멀어져. 사람들이 죽어가는 걸 지켜보고 있는 거. 그렇지 그렇지. 주님이 와서 줄을 내려줘가지고 지금. 주님, 근데 그거 어디 갔어? 거기. 같이 돌아가야 돼 그러면? 이거 하면서 내가 이거 왜 하고 있는지 모르겠어. 오. 재밌었어? 네. 어르신 튜브들을 모아가지고 가고 계세요. 우와, 공항에서 커피 먹어가는 느낌. 밥 먹을 때를 찾아가 봅시다. 새우도 엄청 많아요. 라떼라자. 무지 16분. 다 한번 흘러온 것 같은데. 스파게티랑 뭐 고기랑 살 찔 것 같은 음식들의 향연이네요, 이 집은. 얼렁뚱땅 밥 먹고 나니까 3시에요. 저쪽 세노테구역 그리고 여기 중앙 만구역이 남아있는데 소피는 여기서 물고기를 보고 싶대요. 비행기 치고 들어가면 막 물고기가 막 대형에서 막 돌아다니는데요. 물고기 있잖아. 열대바다에 가면은 이 정도는 물고기가 아니야. 산호 사이에 있는 형형색의 물고기들 5천마리가 이렇게 날아다녀. 여기 물고기 좀 이쁘다 하는 거지. 어느 정도 되나? 소피가 열대바다에 스노클링을 한 번도 안 해봐가지고 지금 물고기에 꽂혀있는 것 같은데. 그러면 우리 진짜 갈치 같지 생긴 갈치. 저 물고기. 그니까. 광어랑 갈치랑 막 내 옆에서 헤엄치네요. 열대바다를 먼저 데려갔어야 되는데. 저기 다리 있는데요. 저기 다리로 건너지 말고 우리 이제 여기를 건너가자. 근데 물안경이 없잖아. 잠깐, 우리 시간 없어, 시간 없어, 시간 없어. 찍혔어, 찍혔어. 화장실 갔다 올게. 아, 오케이, 오케이. 관광 바이브로 뭔가 이 여행을 즐긴다고 하면은 거의 짱인 것 같아. 시간이 없어. 지금 우리 빨리 우리 건너가야 돼. 저기? 저기 오케이. 짐들을 올릴 튜브를 찾아야 된다. 강수 가방에 물건 넣어놨다가 안에 물이 꽉 차가지고 장비들을 싹 날려먹은 적이 있거든요. 내가 소피에 길을 안내를 할게. 놀면서 따라와. 물고기가 있어? 오케이, 가요, 나 가. 윌슨을 데리고 간다 보니까 쉽지가 않네. 아마도 소피가 지금쯤은 지쳐가지고 아 이제 물고기 더 안 봐도 된다고 말하지 않을까 저는 생각을 하고 있습니다. 윌슨하고 나를 자국수래요? 물이 갑자기 왜 이렇게 차가워? 죽지로 다 왔습니다. 진짜 발 마무리 좀. 아이고야,
지금 우리가 가는 곳은 세노테스. 이제 우리 진정한 멕시코를 느낄 수 있는, 지난 영상에서도 저희가 세노테 갔었거든요. 그냥 구멍이 뚫려있네? 아, 이런 식으로 구멍을 뚫어놓은 거구나. 어허. 진짜 여긴 천연 물놀이장. 좋겠다. 이런 거 만들 수 있고. 동굴로 내려가고 있나봐요. 우와. 우와, 더러운 물이에요. 뭐 끝이에요? 그런 거. 진짜 이걸 보여주려고 저기를 만드는 거야? 봐봐, 여기가 엘도라도 케이브. 방 그게 케이브 아니었을까? 아니야, 속으로 들어가고 막. 개울이에요. 덩그리고. 이걸 것 같아. 우와. 완전 더러워. 어, 그러게. 돌착하는 것 같아요. 아, 그렇구나. 조심해. 괜찮아? 위험해, 두님. 벽에 박을까봐 무서워. 윌슨, 넘어져가라. 와, 좋다. 더러워? 엄청 더러워요. 와, 진짜. 와, 제대로 뛰네. 그래. 와, 씨. 개구리 형 말고 이렇게 가야겠다. 길이 어렵네, 여기. 끝이네, 어쨌든. 마얀 케이브 이제 끝났는데? 자, 여기로 돌아왔는데요. 보니까 여기가 이쁜 것 같아요. 어우, 차가워. 아빠가 사진 찍어주고 있어. 화석이 있어? 우와! 만든 거 있지? 지금 4시 20분. 헤엄쳐서 가는 게 맞나? 아니면 육지로 해서 갈까? 미련이 남았구나. 멈춰야 될걸? 근데 해가 없어 지금. 지금 빨리 가야 돼. 어, 그러게. 되게 괜찮다. 소프트 셔틀 서비스. 바다를 건너는. 내일은 칸쿤 갈 거예요. 칸쿤. 실제로 칸쿤에 지내시는 분들은 대부분 호텔을 올 인클루시브로 해가지고 호텔 밖으로 안 나오고 그냥 거기서 지내다가 떠나기도 하고 막 그런다고 하더라고요. 저희는 어차피 칸쿤에 예약해놓은 것도 없고 오늘 정도만으로 충분한 것 같기도 해서 올 익스클루시브로다가 내일 칸쿤을, 일단 집에 가는 길에 오토바이를 빌려가지고 그 오토바이를 타고 가볼까 생각을 하고 있어요. 다들 칸쿤 가서 뭐 했어 그러면 모르시더라고요. 호텔에서만 지내가지고. 어차피 저희는 그 인클루시브 안으로 들어갈 수가 없어서. 소피 고생했어요. 잘했죠. 아, 어우, 햇빛. 오케이. 뭐야? 응? 뭐야? 땅이었어. 끝났네. 돈 안 내는 건 다 해본 것 같다. 네. 비 오는 거야 지금? 소나기 오는 거야? 네. 뭔가 색감이 막 지중해 식당 그런 느낌이야. 천장 높은 거 봐. 와, 이게 뭐예요? 소파 대 마리코. 아, 원래 맥주만 놈이었는데. 그래, 못 들어. My book is over in 10 minutes. It will be your food, rain, something. Okay, thank you. 오징어로 부탁해요. 나가 시간 다 내가 다 칼같이 치워요. 와, 버스들 진짜 이 스칼렛 주인은 얼마나 버는 거야? 다 새 거야. 버스들도 다 맞췄고 디자인 다 맞췄고. 진짜 최고 같아요. 플라야 될 까르멘? 예. 오케이. 어이, 좋은데. 진짜 우리가 타봤던 그 어떤 관광버스보다 쾌적해. 럭셔리는 아니었어. 아, 깔끔하고. 이거 봐요. 셔틀도 신경 많이 썼네. 그러니까.
오토바이를 빌리기로 했습니다. Your Airbnb and address, please. How long do you want to be in Playa? We stayed for a week. A week. And we're checking out in 2 days. Ah, so you almost leave? Yeah. Have you went to Punta Esmeralda already? Ocean joints with an open cenote. You should go there. You keep my motorcycle safe, I keep your work right safe. Goodbye, husband.